수천 명의 군대가 장엄한 기세로 앞으로 질주하는 것 같기도 하고 마치 용이 날아오르는 모습과 유사하게도 보이는 느낌. 세계 최대 규모 조수웨일로 유명한 중국 저장성 챈탕강은 용안조라고 불리우는 조수입니다. 조수웨일은 달 인력 영향으로 바닷물이 역류하는 현상, 많은 양의 바닷물이 강하구로 몰리며 거센 물결을 만들게 됩니다. 이 챈탕강 조수의 모양은 용안조 말고 두 개의 파도가 서로 마주쳐 충돌하면서 발생하는 충돌조. 강을 따라 직진하지 않고 강의 양쪽으로 퍼져나가는 횡조. 물고기 비늘 모양 같다고 해서 비늘조수라고도 불리는 어망조. 마치 호수에 돌을 던졌을 때 발생하는 파문과 유사한 모습을 지닌 파문조가 있습니다. 썰물이 되면 해변의 수목화 같은 장관을 볼 수 있다고 합니다. 운이 좋으면 이런 조수 파도를 한날에 볼 수도 있는데 아주 드물다고 하네요. 엄청나게 빠른 속도로 밀려오는 파도에 물고기도 같이 쓸려오기 때문에 사람들이 위험을 무릅쓰고 고기를 잡으려 뛰어다기도 합니다.